레이저 BLACKWIDOW V3 리니어 KR 유선 일반형 키보드는 프로그래머와 게이머 모두를 만족시키는 완벽한 선택입니다. 부드럽고 조용한 타건감으로 장시간 사용해도 손목에 부담이 적어 업무 효율을 높여줍니다. 풀배열 키보드로 숫자 키패드까지 포함되어 있어 실용적입니다. 특히 레이저 시냅스 소프트웨어를 통해 커스터마이징 가능한 LED 백라이트는 작업 환경을 더욱 쾌적하게 만들어줍니다. 사용자들은 책상 위가 밝아져서 일할 맛이 난다며 큰 만족을 표현했습니다. 성능과 감성을 모두 갖춘 이 키보드는 고성능을 추구하는 직장인에게 강력 추천합니다. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.